వండుతున్నాను ఇప్పుడు చూడండి. నూనె నేనైతే ఇక్కడ కొన్ని గరం మసాలాలు వేసుకుంటున్నాను. చికెన్లోకి మసాలా వేసుకున్న తర్వాత ఉల్లిపాయలు వేసుకొని మంచిగా వేగేటట్టు తీసుకోవాలి. పచ్చిమిర్చి కూడా ఇప్పుడు వేసేసుకుంటే కొంచెం రెండు కలిపి బాగుంటుంది. మీకు ఒక చిట్కా చెప్పాలనుకుంటున్నా. చికెన్ వండేటప్పుడు నీళ్ళల్లో కొంచెం ఉప్పు కొంచెం పసుపు వేసుకొని చికెన్ కడిగి వేసుకుంటే చాలా మంచిగా ఉంటుంది. దాంట్లో ఏమైనా ఉన్నా కూడా జల్దీ వెళ్ళిపోతుంది అనమాట. కొంచెం 2 నిమిషాలు అంటే ఒక 10 సెకండ్ అట్లా కడుగుతూ ఉండాలి. ప్లేట్లో తీసుకు అన్నం వేసుకోవాలి ఫ్రెండ్స్. వేసుకోవాలి ఫ్రెండ్స్. పుదీనా ఇంకా మెంతి కూర కూడా వేస్తున్నా ఫ్రెండ్స్. కారం వేస్తున్నాను ఫ్రెండ్స్. చికెన్ కిలో కాబట్టి మనకి 4 చెంచాల కారం వేసుకోవాలి. కొంచెం స్పైసీగా ఉంటుంది. ఉప్పు కూడా 3 చెంచాలు వేసుకోవచ్చు. చిన్న చెంచాలే కాబట్టి 4 కూడా వేసుకోవచ్చు. చికెన్ మసాలా కూడా వేస్తున్నాను ఫ్రెండ్స్. ఎవరెస్ట్ 2 వేస్తున్నా నేను, 1 కాదు. కేజీ చికెన్కి 2 మసాలాలు వేయాలి. అలా ముందే వేసుకున్నాం కాబట్టి ఇప్పుడు ఏం అవసరం లేదు. ఒక్కసారి కలుపుకుందాం. మీకు గ్రేవీ అవసరం లేదనుకుంటే ఇట్లానే సిమ్లో ఉడకబెట్టుకోవాలి. లేదంటే ఒక చెంబు నీళ్ళు వేసుకోవాలి. నేనైతే చెంబు నీళ్ళు వేస్తున్నా, మాకు చాలామంది ఉన్నారు కాబట్టి. బాగా కలిపేసుకోవాలి ఫ్రెండ్స్. మంచిగా దగ్గరికి అయిన తర్వాత బంద్ చేసుకుంటే అయిపోయినట్టే చికెన్ కర్రీ. అయిపోయింది. చూసారా లెగ్ పీస్ ఎలా ఉడికిందో? గుమగుమలు ఆడిపోతుంది ఫ్రెండ్స్. ఆకలి వేస్తుంది నాకు ఫుల్గా. తినేద్దాం ఇంకా.